현재 레이더 영상입니다. 한반도 전체를 거대한 눈비 구름이 덮고 있는데요. 내일 오전까지 전국 대부분 많은 비나 눈이 오겠고요. 강원 영동은 전남과 경남은 내일 오후까지, 제주는 내일 저녁까지 비가 이어지겠습니다. 이번 비는 동해안과 제주에 집중되고 있습니다. 현재 제주와 강원 남부 동해안, 경북 북부 동해안에 호우주의보가 발효 중이고요. 강원 북부 산지에는 폭설이 쏟아지며 대설 경보가 내려졌습니다. 많은 양의 눈과 비로 침수나 고립 등 피해가 발생할 가능성이 있어 대비하셔야겠습니다. 전국 대부분 강한 바람도 불고 있는데요. 특히 해안가로 내일까지 순간시속 70km 안팎의 돌풍이 예상됩니다. 강풍에도 대비가 필요하겠습니다. 오늘과 내일에 걸쳐 강원 영동에는 최대 150mm 이상의 폭우가 쏟아지겠습니다. 경북 북부 동해안과 제주 산지에 120mm 이상, 남해안은 최대 60mm, 수도권과 영서, 충청으로는 적게는 10에서 많게는 50mm의 비가 예상됩니다. 산지는 많은 눈이 예보됐는데요. 강원 북부 산지로 최고 50cm 이상의 폭설이 내려 쌓이겠습니다. 예년보다 온화한 날씨는 이어지고 있습니다. 현재 서울의 기온은 8.3도, 대전 11.4도, 대구 13.4도, 전주는 12.7도를 가리키고 있습니다. 목요일 오후부터 금요일 사이 전국에 또 비가 내리겠고요. 일요일에는 서울 영하 10도 안팎의 한파가 찾아오겠습니다. 날씨 전해드렸습니다.